మేడం మేడం ఫోటో ప్రెస్ మేడం రమ్మని చెప్పు. యా రైట్. రైట్ ఇక్కడ చూడండి మేడం. ప్రశాంత్ సార్ ఓకే సార్. ఫోటో రైట్. సార్ ఇక్కడ అక్కడ ఈవీఎం మిషన్ ఉంది సార్. సార్ అక్కడ ఏ సింబల్కి వేసారు ఇక్కడ కూడా అదే సింబల్కి. రైట్ సార్. ఇప్పుడు ట్యూషన్ పెట్టినప్పటి నుంచి ఏమన్నా ఇంప్రూవ్మెంట్ ఉందా లేదా ఉంటుందేనా? మ్యాక్సిమం అందరికి 10/10 అడిషనల్ రూపంలో పెట్టడానికి ప్రయత్నం చేయాలి. స్కూల్కు మర్చిపోయి వస్తుంది. Good morning to everyone. Myself Vaishnavi from 8th standard. నేను కేవీఎం స్కూల్ నుంచి ఎస్టీఎల్ లీడర్ గా నిల్చున్నా. నా సింబల్ వచ్చేసి బ్యాక్ సింబల్. మేము 1 month నుంచి చాలా హార్డ్ వర్క్ చేసి క్యాంపెయిన్ చేస్తున్నాం. సో ఐ హోప్ ఆల్ స్టూడెంట్స్ అందరూ నాకే ఓటేసారని అనుకుంటున్నాను.
And if I became leader, I will ensure that I will implement all my promises which I written in my manifesto. And thank you. And please choose a best candidate. గుడ్ మార్నింగ్ టు ఎవ్రీవన్. మైసెల్ఫ్ విజయలక్ష్మి ఫ్రమ్ 9th స్టాండర్డ్. నేను కేవీఎం స్కూల్ నుండి ఎస్పీఎల్ లీడర్గా నిల్చున్నాను. సో నేను 1 month నుండి క్యాంపెయిన్ చాలా చేస్తున్నాను. సో అందరూ స్టూడెంట్స్ అండ్ టీచర్స్ అందరూ కలిసి నన్ను ఎస్పీఎల్ లీడర్ లేదా ఎస్పీఎల్ లీడర్ చేశానని అనుకుంటున్నాను. సో నేను మేనిఫెస్టోలో ఏవైతే రిటర్న్ చేశానో అవన్నీ కన్ఫర్మ్ క్లియర్ చేశాను. ఇంకా స్కూల్ డెవలప్మెంట్ కోసం నేను ప్రయత్నిస్తాను. సో అందరూ ఓటేసి నన్ను గెలిపించాలని కోరుకుంటున్నాను. నా పేరు వార్త. నేను కేవీఎం స్కూల్ నుంచి మాట్లాడుతున్నాను. నేను 8th క్లాస్ స్కూల్లో ఎలక్షన్స్ జరుగుతున్నాయి. అందుకు నేను ఎస్పీఎల్గా క్యాండిడేట్గా నిలబడ్డా. నన్ను అందరూ టీచర్స్ స్టూడెంట్స్ అందరూ కలిసి గెలిపిస్తారని కోరుకుంటున్నాను. 1 నెల పాటు మేమందరం చాలా కష్టంగా ప్రచారం చేస్తున్నాము. 9th క్లాస్. నేను ఈ స్కూల్లో ఎస్పీఎల్గా నిలబడినాను. నా సింబల్ సిలిండర్. అంటే ఫస్ట్ టైం ఈ స్కూల్లో ఎలక్షన్ అంటే ఫస్ట్ జరిగినాయి కానీ ఇప్పుడు అంటే కొత్తగా సార్ ఏమో కొత్తగా ప్రాక్టికల్ గా అంటే బుక్లలోనే చూసిన ఈ ఎలక్షన్స్ ఇప్పుడు రియల్ గా చూస్తున్నా. మా మమ్మీ వాళ్ళు డాడీ వాళ్ళు ఇస్తుండే కానీ మాకు ఇప్పుడు ఈసారి వేస్తుండ్రు. అందరు నాకు గెలిపిస్తారని కోరుకుంటున్నా. స్టూడెంట్స్ టీచర్స్ అందరు. థ్యాంక్ యూ.